와서 다시 사봐. 괜찮지? 사장님 죄송한데 한 번만 좀 기다리십시오. 어디? 정상? 예예 예, 저기 저기. 예. 뒤돌아보는 산불 감시 초소. 간식 먹고 정상을 향해서 출발합니다. 억새 군락지. 여기서 아이스크림 파는데요. 장사 엄청 잘 됩니다. 산불 감시 초소에서 내려오는 길. 이렇게 정상을 향해서 출발합니다. 고고. 간식 먹고 정상을 향해서 출발합니다. 억새 군락지. 여기서 아이스크림 파는데요. 장사 엄청 잘 됩니다. 산불 감시 초소에서 내려오는 길. 이렇게 정상을 향해서 출발합니다. 고고. 정상이 코앞에 가까워졌어요. 오르는 사람들 보이시나요? 저는 잘 보이는데 영상이 보이나 모르겠습니다. 이쪽은 전망대 같아요. 산청 쪽이라고 합니다. 경남 산청. 첩첩산 중에 들어와 있습니다. 여기서 철쭉이 다 피어 있으면 너무 예뻤을 것 같죠? 아쉽네요. 산청 쪽에 보였던 그 주차장이 황매산 주차장이네요. 황매산 정상 0.8km. 사람들이 하늘에 솟아서 그리는 저 라인이 너무 예뻐요. 꼭 하늘로 걸어 들어가는 것처럼 보이죠? 정상. 이어지고 있습니다. 정상까지. 지리산 바래봉하고는 또 다른 매력이 있어요. 여기가 더 탁 트여 있고 더 넓은 것 같습니다. 한번 꼭 와보세요. 황매산 철쭉산행. 가을에는 억새 산행 다시 한번 와야겠어요. 저기 왼쪽 바위산 보이시죠? 저 바위 능선을 타고 앞는 구간을 거쳐서 이렇게 이 길 끝에 보이는 산불 감시 초소 가서 여기까지 걸어왔습니다. 그쪽은 황매산 주차장이라고 하는데요. 경남 산청의 황매산 주차장입니다. 정상이 이제 코앞인데요. 걸어온 길을 다시 한번 돌아봅니다. 와,
너무 멋져요. 주차장에서 이렇게 걸어 올라오는 샛길도 있는데 저 길도 걸어보고 싶네요. 세상 모든 아름다운 길들만 보면 저는 너무너무 다 걷고 싶습니다. 제가 남은 생애 동안 가장 하고 싶은 일입니다. 여기는 항매산 정상 가는 길, 정상을 코앞에 둔 전망대입니다. 나무 데크길 끝나고 돌계단길이 이어집니다. 거의 다 왔어요. 걸어온 길, 항매산 주차장. 여기가 바로 정상입니다. 인증샷 찍으려고 사람들이 줄 서서 기다리고 있어요. 항매산, 와. 저기 아래 저희가 출발한 곳 앞릉 구간 능선을 따라서 이렇게 올라와서 이렇게 가까이 왔습니다. 까마득한 계단을 두 번 오르고 정상에 왔습니다. 줄 서야 된대요. 여기는 항매산 정상입니다. 해발 1133.1m네요. 항매산 정상입니다. 항매산 정상 뒤쪽에 있는 바위에 올라왔는데요. 항매봉이라고 쓰여있습니다. 저희가 왔던 길 보시죠. 항매산 주차장. 아까 보셨던 풍경. 이쪽 봉우리들도 궁금합니다. 오늘은 못 가는데요. 저쪽이 저희가 출발한 곳입니다. 이렇게 와서 여기까지 왔어요. 항매본, 항매산 정상 뒤 항매봉입니다. 저기 보이는 정상에서 내려와서 그 평원으로 내려오고 있습니다. 조팝나무가 보입니다. 여기도 떡갈나무가 한 그루 서 있습니다. 저 위에서 이렇게 걸어서 이렇게 해서 저기 정상까지 갔었거든요. 이번엔 저희가 어떤 길로 가지 않고 이렇게 평원으로 내려와서 가로질러서 오다가 봤던 돗대바위 쪽으로, 아니 돗대바위였나? 그쪽으로 가려고 합니다. 또 다른 길을 걸으니까 너무 좋네요. 일행들이 앉아서 쉬고 있습니다. 저기 정상에서 이렇게 걸어 내려와서요. 올라가면서 봤던 오토 캠핑장을 가까이 보면서 가고 있습니다. 주말이라서 차들이 정말 많네요. 오며 가며 사람들 정말 많이 만났고요. 이렇게 저희는 좀 전에 갔던 가파른 길 말고 우회로로 돌아서 가고 있습니다. 돗대바위 쪽으로 가서 카메라 켤게요. 여기도 예쁜 분재들이 나타났어요. 와, 너무 예쁩니다. 저기가 돗대바위예요. 돗대바위. 돗대도 아니 달고 삿대도 없이. 그 노래가 생각납니다. 와,
여기에서 1km만 내려가면 영암사지 저희가 올라왔던 길인데요. 영암사지 1.1km, 오삼재 0.4km 지점에서 내려왔고요. 황매산 정상까지는 4.5km였어요. 이제 영암사지 쪽으로 내려갑니다. 저희가 올라갔던 바위들 보고 또 봐도 너무 멋있는데요. 와, 정말 잘생겼어요. 바위들이 내려갑니다. 이제 일단 끄지 말고 들고 와요. 네. 촛대바위에서 우와 완전 90 이거 완전 깎아지른 와 진짜 조심해야겠어요. 올라가면서 봤던 그 까마득한 계단길 내려가고 있습니다. 와.